ప్రైస్ ద లార్డ్. యేసు క్రీస్తు నామమున శుభదినము. అనుదిన వాగ్దానాలలో ఈరోజు దేవుని వాగ్దానము, యెహోవా మీద ఆశ పెట్టుకొనుము, యెహోవా యొద్ద కృప దొరుకును. కీర్తనల గ్రంథము 137. సహోదరి సహోదరులారా, యెహోవా కొరకు కనిపెట్టుకొని ఉన్నాము. ఆయన నామము గొప్ప నామము. ఆయన అద్భుతకరుడు, ఆశ్చర్యకరుడు, దేవాది దేవుడు. యెహోవా న్యాయవంతుడు. ఆయన మాట మీద ఆశ పెట్టుకొని ఉన్నప్పుడు నీ పట్ల క్రియ జరిపించును. దేవా, అగాధ స్థలములో నుండి నేను నీకు మొరపెట్టుచున్నాను. ప్రభువా, నా ప్రార్థన ఆలకింపుము. నా దోషములను కనిపెట్టి చూచుచున్న మా తండ్రి, మా ప్రాణము నీ కొరకై ఎదురుచూచుచుండగా నీవు మాయందు ప్రేమ కలిగి మా పట్ల నీవు చేసిన ప్రతి ఒక్క కార్యాన్ని తలుచుకుంటున్నాం. దేవా, మా హృదయం నీయందు ఆశ పెట్టుకుని ఉన్నది. ఆకాశము కంటే అత్యున్నతుడవు. నీ ప్రభావము సర్వ భూమి మీద కనబడుచున్నది. తల్లి గర్భమున పుట్టినది మొదలుకొని నీ కన్నులు మా వైపు చూచుచున్నవి. పురాతన కాలము మొదలుకొని ప్రార్థనలయందు ఆసీనుడగు దేవుడు దినమెల్లా ఉచ్చరింప సఖ్యముగాని మూల్గులు ఆయన యందు వినబడుచున్నవి. ఆయన ఆత్మయందు మన భారము అప్పగించిన వారమై హృదయాంతరంగంలో నుంచి ప్రతి వేదన దేవునియందు మోపిన వారమై ఆయనలో అంటుకట్టుకుని ఉండెదము. అప్పుడు దేవుడు మన ఆశను నెరవేర్చిన వాడై ఉన్నాడు. దేవుని సమాధానము మన హృదయములకు కావలిగా ఉండును. సిలువ మరణం ద్వారా మనకు విమోచన, వెలకట్టలేని ఆయన రక్తం ద్వారా ఎంత పాపినైనను ఆయన చేర్చుకునేవాడిగా ఉండి మన పాపములను ఒప్పుకొనిన వారమై ఆయన యందు నమ్మిక ఉంచి మన హృదయాలను సమాధానపరుచుకున్నప్పుడు దేవుడు మన ప్రార్థన ఆలకించినవాడై ఉన్నాడు. నిన్ను ఏమాత్రమూ విడువడు, నిన్ను ఎన్నడూ ఎడబాయడు. నీ పట్ల ప్రేమ కలిగినవాడు, నీ పక్షాన యుద్ధము చేయువాడు. ఆయన నీడలో నీవు జీవించి నిలబడెదవు. దినమెల్లా ఆయన కృప మన యందు ఉన్నది. బలమైన ఆశ్రయ దుర్గంగా మన యందు ఆయన నిలిచియున్నాడు. ఆయన యందు నమ్మిక ఇంచుకున్న వారిని తన రెక్కలతో కప్పి కాచుకొనువాడు ఆయనే. ఆయన కృప నిన్ను వీడిపోదు. ఆయన కనుదృష్టిలో నీవు నిలకడగా ఉందువు. దేవుణ్ణి విడిచిపెట్టక నీ జీవితాన్ని ఆయనకి అప్పగించి ఆయనలో జీవించు. సంపూర్ణమైన విమోచన ఆయన ద్వారా మనకి దొరుకును. నీ ఆశ భంగము కానేరదు. దేవుడు తప్పక నీకు విడుదల దయచేయును. సమస్త కార్యాలు ఆయన వశమయ్యున్నవి. దేవుడు నీ ప్రార్థన ఆలకించును. నీవు పెట్టుకున్న ఆశను నెరవేర్చేవాడిగా ఉన్నాడు. సమస్త ఆశీర్వాదాలు మీకును మీ కుటుంబాలకు దేవుని ద్వారా అనుగ్రహించబడునుగాక. ఆమేన్.